మొందా తుఫాన్ తీవ్రతను దృష్టిలో పెట్టుకుని రైల్వే శాఖ 100కు పైగా రైళ్లను రద్దు చేసింది. ఎవరైతే రద్దయిన ట్రైన్లో టికెట్ బుక్ చేసుకున్నారో వారికి డబ్బులు రిఫండ్ చేయనున్నట్లు ప్రకటించింది. రద్దయిన రైలు వివరాలను ప్రయాణికుల మొబైళ్లకు మెసేజ్ పంపినట్లు రైల్వే శాఖ ప్రకటించింది. ముఖ్యంగా విజయవాడ నుంచి పలు ప్రాంతాలకు వెళ్లే రైళ్లను రద్దు చేశారు. మంగళ బుధవారాల్లో బయలుదేరే ప్యాసింజర్ ఎక్స్ప్రెస్ రైళ్లను రద్దు చేసింది. రాజమహేంద్రవరం, నిడదవోలు, గుంటూరు, కాకినాడ, తెనాలి, రేపల్లె, మార్కాపూర్, మచిలీపట్నం, నర్సాపూర్, విశాఖ, ఒంగోలు, భీమవరం, మాచర్ల నుండి బయలుదేరే రైళ్లను కూడా రద్దు చేసింది.